వ్యూవర్స్ ఎలా ఉన్నారు, బాగున్నారా? మీరు ఎలా ఉన్నా కామెంట్ బాక్స్లో షేర్ చేసుకోండి. ఈరోజు వ్లాగ్ వచ్చి మనము 3 డేస్ ఎలా పూజ చేసుకున్నామో, ఇది ఫస్ట్ డే పూజ అండి. ఫస్ట్ డే వరకు ఇలా నైవేద్యం చేసుకున్నాము. నెక్స్ట్ సెకండ్ డేకి వచ్చి కేసరి చేసి పెట్టాను దేవుడికి. మళ్ళీ చెట్లో పూలు ఎక్కువ ఉండిందనేసి కోసి ఇలా కొంచెం మాలలా కట్టి దేవుడికి వేశాను. ఇలా గ్రీన్ కలర్లో కేసరి చేసి పెట్టి దేవుణ్ణి ఆ రోజు ముక్కున్నాం మేము. మూడు రోజులు ఇలా దేవుణ్ణి ఇంట్లో పెట్టి దేవుణ్ణి పూజించుకొని 3వ రోజు తీసుకెళ్ళి నీళ్ళలో వదిలేద్దామనేసి మేము 3 డేస్ పెట్టుకున్నాం ఇంట్లో. నెక్స్ట్ థర్డ్ డే పూజ ఎలా చేసుకున్నానో చూడండి. థర్డ్ డే పూజకి వచ్చి దేవుడికి చాలా ఇష్టమైనది ఏమంటే కుడుములు గుండ్రాలు కదా, కాబట్టి కుడుములు గుండ్రాలు 2 చేసుకున్నాను. కుడుములు గుండ్రాలు 2 చేసుకొని దేవుడికి నైవేద్యంలాగా చేసుకొని దీపం పెట్టి ఆ రోజు ఇంకా దేవుణ్ణి తీసుకొని నీళ్ళలో నిమజ్జనం చేయాలి కదా, అందువల్ల పూజ అయితే తొందరగా స్టార్ట్ చేసేసాము. పూజ చేసుకునేసి నెక్స్ట్ తీసుకెళ్ళి నిమజ్జనం చేసేసాము దేవుణ్ణి. ఈరోజు థర్డ్ డే వచ్చి కొంచెం తొందరగానే తీసుకొని నిమజ్జనం చేయమని చెప్పారు. మేము రావుకాలం పోయిన తర్వాత మండే కదా, అందువల్ల రావుకాలం పోయిన తర్వాత దేవుడికి నిమజ్జనం చేసేసాము. ఇలా కుడుములు గుండ్రాలు 2 చేసుకున్నాను. దేవుని అయితే నేను బాబు పాప మేము ముగ్గురు చేసి దేవుణ్ణి ముక్కుతున్నాము. ఇలా ముక్కుతున్నాం మేమైతే. నెక్స్ట్ ఆఫ్టర్నూన్కి ఇంకా లంచ్ ప్రిపేర్ చేసుకుంటున్నాను. ఆఫ్టర్నూన్కి వచ్చి టమాటో రైస్ చేద్దామని టమాటో రైస్ చేశాను. దానికి సైడ్ డిష్గా వచ్చి బోండాలాగా వేసాను. అది ఎలా చేయాలని మీకు చూపిస్తాను, షేర్ చేద్దామనేసి ఈరోజు వీడియో తీసాను ఫ్రెండ్స్. టమాటో రైస్కి కావాల్సిన పదార్థాలు: లవంగం, పట్ట, అనాసి పువ్వు, మరాఠీ మొగ్గ, యాలకులు, నెక్స్ట్ బిర్యానీ లీఫ్, అల్లం వెల్లుల్లి పేస్ట్, బిర్యానీ మసాలా, గరం మసాలా, టమాటో, కొత్తిమీర, కరివేపాకు, పుదీనా, నెక్స్ట్ పచ్చిమిర్చి, ఆనియన్స్. కుక్కర్లో చేస్తున్నాను ఈరోజు. కుక్కర్లో ఆయిల్ వేసుకునేసి దీనిలో ఈ మసాలా అంతా వేసుకుందాం. పట్ట లవంగం అంతా ఉంది కదా, అవి వేసుకొని పచ్చిమిర్చి యాడ్ చేసుకుందాం. నెక్స్ట్ దీంట్లోనే ఆనియన్స్ వేసుకుందాము. ఆనియన్స్ వేసుకొని ఇది కాస్త ఫ్రై చేసుకోవాలి. ఇది మనం ఫ్రై అయ్యేలోపు బియ్యంకి ఎంత వాటర్ వేసి కొలతలు వేసుకోవాలో చూపిస్తాను చూడండి. 1 గ్లాస్ రైస్ తీసుకున్నాను. దాన్ని బాగా 2-3 టైమ్స్ వాష్ చేసుకునేసి 1 గ్లాస్కి 2 గ్లాస్ వాటర్, 1/2 గ్లాస్ ఎక్కువ తీసుకోవాలి. అప్పుడుదా రైస్ బాగా వస్తుంది. కాబట్టి 1 గ్లాస్కి 2 గ్లాసెస్ వేసుకొని సరిపోతుంది. దీంట్లో గ్రేవీ లాగా వస్తుంది కదా. నెక్స్ట్ టమాటో యాడ్ చేసుకుంటున్నాను. కొంచెం బియ్యం బాగా పాతబడిన బియ్యం అంటే దానికి 1/4 గ్లాస్ పోసుకున్నామంటే సరిపోతుంది. ఇలా టమాటో కాస్త మగ్గించుకునేదానికి ఉప్పు యాడ్ చేసుకుంటున్నాం. ఉప్పు యాడ్ చేసామంటే తొందరగా మగ్గిపోతుంది టమాటాలు అయితే. ఇలా యాడ్ చేసుకొని బాగా కలుపుకునేసి దీంట్లో కొత్తిమీర, కరివేపాకు, పుదీనా యాడ్ చేసుకుందాం. వీటినే వేసుకునేసి కొంచెం కలుపుకొని దీంట్లో అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకుందాం. వీటిని బాగా కలుపుకొని వేయించుకుందాం. ఇలా మసాలా మొత్తం బాగా చూడండి, ఆయిల్ అంతా బయట వస్తుంది. ఈ టైంలో మనం కారపొడి, బిర్యానీ మసాలా, నెక్స్ట్ గరం మసాలా యాడ్ చేసుకునేసి దీన్నే కలుపుకుందాం. దీంట్లో అయితే అజినోమోటో అస్సలు యూజ్ చేయడం లేదండి. అజినోమోటో వచ్చి చాలా ఒళ్ళుకి అంత మంచిది కాదు, కాబట్టి నేను అజినోమోటో యూజ్ చేసేది లేదు. దీన్ని బాగా కలుపుకునేసి మనం కొలతలు వేసి పెట్టుకున్న రైస్ ఉంది కదా, దాన్ని యాడ్ చేసుకుందాం. యాడ్ చేసుకునేసి మూత పెట్టి ఉడికించుకుందాం. డౌట్గా ఉంటే ఉప్పు కొంచెం టేస్ట్ చూసి ఉప్పు యాడ్ చేసుకోవడమే. ఇప్పుడు మూత పెట్టి 3 or 4 విజిల్స్ పెట్టి ఉడికించుకుందాం. ఇది విజిల్ వచ్చేలోపు మనము బోండాకి ఎలా చేయాలో చూద్దాం. ఆనియన్స్, పచ్చిమిర్చి, శనగపిండి, ఉప్పు, కొత్తిమీర, కరివేపాకు. ఇప్పుడు
దీంట్లో శనగపిండి యాడ్ చేసుకుందాం. ఆనియన్స్, పచ్చిమిర్చి, శనగపిండి. నెక్స్ట్ దీంట్లో టేస్ట్కి సరిపడా ఉప్పు, దీంట్లోనే ఆ కొత్తిమీర కరింపాకు 2 యాడ్ చేసుకునేద్దాం. ఇది మొత్తం బాగా కలిసేలా కలుపుకుందాం. ఈ ఉప్పు అంతా మొత్తాన్ని కలిసేలాగా మొత్తాన్ని కలుపుకుందాం. ఇలా కలుపుకున్న దాంట్లో కొద్దిగా వాటర్ యాడ్ చేసుకుంటూ మనము బోండాకి ఎలా పిండి తయారు చేసుకుంటామో ఆ విధంగా వాటర్ వేసి కలుపుకోవాలి. ఇలా కలిపి పెట్టుకున్న తర్వాత ఆయిల్ పెట్టి ఆయిల్ హీట్ అయిన తర్వాత ఆయిల్లో ఇలా చిన్న బోండాలుగా వేసుకున్నామంటే చాలా బాగుంటుంది. ఇలా ఆయిల్లో ఎన్ని బోండాలు కొన్నాను బోండాలు వేసుకుందాం. ఇలా వేసుకున్న దాన్ని తిప్పుతూ కాల్చుకుందాం. కొంచెం గోల్డ్ కలర్ చేంజ్ అయ్యేదాకా వేయించుకున్నామంటే కరెక్ట్గా వేగుతుంది. ఇలా మొత్తం బాగా ఫ్రై చేసుకుందాం. మొత్తం ఫ్రై అయిపోయింది. ఇప్పుడు దీన్ని ఆయిల్ నుంచి తీసి ప్లేట్లో ట్రాన్స్ఫర్ చేసుకుందాం. ఇలా రెడీ అయిపోయింది కదా. ఇది సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసుకోవాలి. నెక్స్ట్ బోండా అయితే రెడీ అయిపోయిందండి. ఇప్పుడు కుక్కర్ విజిల్ వచ్చింది కదా, దాన్ని ప్రెషర్ పోయిందో చూసి ఓపెన్ చేసుకునేసి చూడండి. పర్ఫెక్ట్గా అయితే ఉడికిపోయిందండి. ఎంత బాగుంది, టేస్ట్గా చాలా బాగుంటుంది. ఇలా కిందికి పైకి బాగా కలుపుకున్నామంటే మసాలా అంతా మొత్తం రైస్కి మొత్తం కలుస్తుంది కదా. ఇలా మొత్తం కలుపుకునేసి ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకోవడమే. దీనికి వచ్చి ఎగ్ ఫ్రై చేసుకున్నామంటే చాలా బాగుంటుంది. నెక్స్ట్ పొటాటో కర్రీ. ఈ రైస్ వచ్చి దేంట్లోకి తీసుకుని చికెన్ ఫ్రై ఇలా దేంట్లోకి తీసుకున్న చాలా టేస్టీగా ఉంటుందండి. ఈ వీడియో మీకు నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఫ్రెండ్స్. మరిన్ని వీడియో కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, కామెంట్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. మీ ఫ్రెండ్స్కి అంతా కూడా షేర్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్.